بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين. ތާޖުއްދީން ސްކޫލްގެ ޕްރިންސިޕަލް ފާތިމަތު މުޙައްމަދު، ތައުލީމާ، މަތީ ތައުލީމާ، ހުނަރުތައް ތަރައްގީ ކުރުމާ ބެހޭ ވުޒާރާގެ އެންމެހާ އިސް މަސްއޫލުވެރިން، މި ސްކޫލްގެ ސީނިއާ މެނޭޖްމަންޓުގެ ޓީމްގެ މެމްބަރުން، ދައުވަތު ދެވިގެން މި ރަސްމިއްޔާތަށް ހާޒިރުވެ ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، މި ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި ބެލެނިވެރިން، އަދި މިރޭގެ އެންމެ ހާއްސަ ބައިވެރިން ކަމަށްވާ ލޮބުވެތި ދަރިވަރުން، ދުރާ ގާތުން އަޅުގަނޑުގެ އަޑު އައްސަވަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ތާޖުއްދީން ސްކޫލްގެ މި އުފާވެރި އިނާމް ދިނުމުގެ މި ރަސްމިއްޔާތަށް އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ފެށުމުގެ ގޮތުން އިނާމުތައް މިރޭ ހާސިލުކުރާ ހުރިހާ ފަރާތްތަކަށް، ހުރިހާ ދަރިވަރުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެއްކޮށް އިޖުމާލީ ގޮތެއްގަ ޝުކުރު ދަންނަވަން. އަދި ހުރިހާ ދަރިވަރުންނަށް ތަހުނިޔާއާ މުބާރިކްބާދީ އަރިސްކުރަން. ވަކިން ހާއްސަކޮށް މިރޭ ވަނަތައް ހާސިލުކުރާ ދަރިވަރުންގެ ތެރެއިން ބެސްޓް އޯލްރައުންޑް ދަރިވަރާ އެ ދަރިވަރުގެ މައިންބަފައިންނަށްވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެއްކޮށް ތަހުނިޔާ ދަންނަވަން. އަދި ހަމަ އެއާއެއްކޮށް މިރޭ މި ފުރުސަތު އަޅުގަނޑަށް ދެއްވި ކަމަށްޓަކާ ތައުލީމާ، މަތީ ތައުލީމާ އަދި ހުނަރުތައް ތަރައްގީ ކުރުމާ ބެހޭ ވަޒީރު އޮނަރަބަލް ޑޮކްޓަރ އިސްމާއިލް ޝަފީއުއާ އެ ވުޒާރާގެ އެންމެހާ އިސް މަސްއޫލުވެރިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ލޮބުވެތި ދަރިވަރުން، މި ސްކޫލްގެ ނަން އެ ބޭފުޅަކަށް ނިސްބަތް ކުރެވޭ، ދިވެހިރާއްޖޭގެ ތާރީޚުގެ ބައްޕަ ކަމުގައިވާ އަލްޣާޒީ ޙަސަން ތާޖުއްދީން، ހިޖުރީ ގޮތުން ބަލާނަމަ މީގެ 332 އަހަރުގެ ކުރިން ލިޔުއްވަން ފެއްޓެވި ދިވެހިރާއްޖޭގެ ތާރީޚު ފޮތް ކަމުގައިވާ ތާރީޚު އިސްލާމި ދީބާ މަހަލްގަ އެ ފޮތުގެ ދީބާޖާގަ ބަޔާންކުރައްވާފައެވެ. ހިތްވަރުގަދަ ކަމަކީ ކަނޑިއަކާ އެއްވަރުގެ ކަމެކޭ. އަދި މޮޅު ތަދުބީރު ކުރުމާ މޮޅު ޚިޔާލަކީ ކަނޑީގާ ހިފައިގެން އެ ބޭނުންކުރާ ވަރުގަދަ އަތެއްފަދަ އެއްޗެކޭ. އެހެންވީމާ، ކަނޑިއަކާ ނުލާ ވަރުގަދަ އަތަކުން ވެސް ބޮޑެތި ބޭނުންތަކެއް ފުއްދިދާނެ. އަދި ހަމަ އެހެންމެ އަތަކާ ނުލާ ކަނޑިއަކީ ބާރެއް ނެތް އިނގިލިތަކެކޭ. މި ހިކުމަތްތެރި ބަސްކޮޅުން އެ ބުނެދެނީ ޖިސްމާނީ ބަލިކަށިކަމަށް ވުރެ، ޖިސްމާނީ ބާރުގަދަ ކަމަށް ވުރެ، ނުވަތަ ފަހުގެ މޮޅު ޓެކްނޮލޮޖީއަކަށް ވުރެ، ނުވަތަ ފަހުގެ މޮޅު އިކުއިޕްމަންޓުތަކަށް ވުރެ، ކަންކަމުގަ ރޭވުމާ، ވިސްނުމާ، ބުއްދިވެރިކަން ނެތްނަމަ އެތަކެއްޗަކީ ބޭކާރު އެއްޗެއްކަން. މީ ދިރިއުޅުން ބައްޓަން ކުރުމުގަ ރަސްރަސްކަލުންނާ އަމީރުންނާ، އަމީރުން ފަދައިން ތިޔަ ކުދިން ވެސް ދިރިއުޅުމުގަ ހިފަން ޖެހޭ އަލްޣާޒީ ޙަސަން ތާޖުއްދީނުގެ އަގުހުރި މުތްތަހުގެ ތެރެއިން މުތެއް. އެންމެހާ ލޮބުވެތި ދަރިވަރުން، ތިޔަ ކުދިންގެ މުސްތަގުބަލް ރޯޝަނީ ކުރުމަށް ތިޔަ ކުދިންގެ މައިންބަފައިން ވަމުންދާ ގުރުބާނީއާ މެދު އެއްގޮތަކަށް ވެސް ޣާފިލުވެގެން ނުވާނެ. މައިންބަފައިން ނުކޮށްދޭ ކަންތައްތަކުގެ ވާހަކަ، ނުހޯދާދޭ ތަކެތީގެ ވާހަކަ، އެކަމުގެ ޝަކުވާތައް ކުރުމުގެ ކުރިން މި ވާހަކަ ކަނުލާ އަޑުއައްސަވާ. މީލާދީ ގޮތުން މީގެ 768 އަހަރު ކުރިން، މަޝްހޫރު ފާރިސީ ޅެންވެރިޔާ ޝޭޚް މުސްލިޙުއްދީން ސަޢުދީ ޝީރާޒީ ލިޔުއްވި ގުލިސްތާން ނުވަތަ ފިނިފެންމަލުގެ ބަގީޗާ މި ފޮތުގަ އޭނާ ބަޔާން ކުރައްވާފައިވާ މި ބަސްފުޅަކީ ތިޔަ ކުދީންނަށް ހުރި ވަރަށް ބޮޑު އިބްރަތެއް. ޅެންބަހުން އޭނާ ލިޔުއްވާފައެވެ. އަހަރެންގެ އަތުގަ ފައިވާނެއް ގަންނާނެ ފައިސާ ނެތިގެން ހުސްފަޔާ ހިނގަން ޖެހޭތީވެ، އެ ނިކަމެތި ހާލަތާ މެދު ޝަކުވާ ކުރާ ހާލު އަހަރެން ހިނގަނިކޮށް، އަހަރެންނަށް ފެނުނީ ދެފައި ނެތް މީހެކޭ. އެހިނދު އަހަރެންގެ ހާލަތާ މެދު އަހަރެން ވަގުތުން ރުހި ގަބޫލުވެ، މާތް ﷲ ދެއްވި ނިޢުމަތަށް ވަގުތުން އެކަލާނގެއަށް ޝުކުރުވެރިވީމެ. އެހެނީ، ފައިވާނަކަށްވުރެ ހިނގާނެ ފަޔެއްގެ ނިޢުމަތުގެ މާ ބޮޑޭ. މިހެންކަމުން އެންމެހާ ދަރިވަރުންނޭ، ތި ކުދިންނަށް ނުލިބިވާ ކަންތައްތަކާމެދު ޝަކުވާ ނުކުރޭ. އޭގެ ބަދަލުގަ ލިބިފައިވާ ނިޢުމަތްތަކަށް ބަލާ. އަދި އެކަންތައްތަކަށް ޝުކުރުވެރިވޭ. އެހެނީ މިހާރު ތިޔަ ކުދިންނަށް ލިބިފައިވާ މިންވަރަށްވެސް ލިބިފާ ނުވާ އެތައް މިލިއަން މީހުންނެއް މި ދުނިޔޭގަ އެބަތިބި. އެންމެހާ ދަރިވަރުންނޭ، ތިޔަ ކުދިން ތި ހާސިލުކުރާ ޢިލްމުން ތިޔަ ކުދިންނަށް އެއްވެސް މަންފާއެއް ކުރާނީ، އަދި އުޖާލާ މުސްތަޤްބަލެއް ލިބޭނީ، އުނގެނޭ ޢިލްމުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފައިގެން، ދުލުން ހެޔޮ އެއްޗިހި ކިޔައިގެން، ހެޔޮ ބަސްތައް ބުނެގެން، ހެޔޮ ޢަމަލު އިސްކޮށްގެން، ޢިލްމުން އެހެން މީހުންނަށް ހެޔޮ މަގަށް ހޭރިޔާކޮށްގެން، އެހެން ކުދިންނާ ދިމާލަށް ހުތުރު އެއްޗިހި ކިޔާ، ދިމާކޮށް، ބޭއަދަބީ ބަސްތަކުން، ބޭއަދަބީ ލަގަބުތަކުން ގޮވުމަކީ، ތިޔަފަދަ ޢިލްމު ޙާޞިލު ކުރާ ދަރިވަރުންނާ އެކަށީގެންވާ ކަމެއް ނޫން. މުސްލިމް ސްޕެއިންގެ ގުރްޠުބާގެ މަޝްހޫރު ޢިލްމުވެރިޔާ އިބްނި ޙަޒްމްގެ މި ބަސްކޮޅު ކަނުލާ އަޑުއައްސަވާ. އެހެން މީހުންނަށް ފާޑުކިޔާ ކުށްދެއްކުމަކީ ތިބާގެ ޢިލްމުގެ ބޭނުން ނުކުރާށޭ. އޭގެ ބަދަލުގަ އަމިއްލަ ކުށްތަކާއި އުނިކަންތައްތައް އިޞްލާޙު ކުރުމަށް އެ ޢިލްމުގެ ބޭނުން ހިފާށޭ. އެހެނީ، އަބަދުހެން މީހުންގެ ކުށްތައް ހޯދަން އުޅޭ މީހުންނަށް އޭނާގެ އަމިއްލަ ނަފްސު އިޞްލާޙު ކުރާކަށް ވަގުތެއް ނުލިބޭނެ. ލޮބުވެތި ދަރިވަރުންނޭ! ސާނަވީ ތަޢުލީމު ނިންމި ތިޔަ ކުދިންނާ، ދާދި އަވަހަށް ސާނަވީ ތަޢުލީމުގެ މަރުޙަލާ ނިންމާ ދަރިވަރުންނާ، މިރޭ އަޅުގަނޑު މި މަގާމުގަ ހުރެ ވަރަށް މުހިންމު ކަމެއް އިލްތިމާސްކޮށްލަން ބޭނުންވޭ. ތިޔައީ، ހަރުދަނާ، ޒިންމާދާރު، ޢިލްމުވެރި، ފަންނުވެރި، އަދި ދީންވެރި ކުއްޖެއްގެ ގޮތުގަ މުސްތަޤުބަލުގަ ވާން އެދޭ ކަމަށް ވާ ނަމަ، އެކަމަށް ގަދައަޅާ މަސައްކަތް ކުރަން މީ އެންމެ ރަނުގެ ފުރުޞަތު. އާދެ، މުއުމިނުންގެ މާތްކަމަނާ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހުމާ އެކަމަނާގެ ޓީނޭޖް ދުވަސްތަކުގަ ބޭނުންފުޅު ކުރެއްވީ ހެޔޮ ގޮތުގަ. އެކަމަނާގެ އަރިހުން 2200އަށްވުރެ ގިނަ ޙަދީޘް ރިވާވެގެންވޭ. ކްރިސްޓިއަނުންގެ ޒަމާންވީ އަޅުވެތިކަމުން ކޮންސްޓެންޓިނޯޕަލް، އާދެ، މިހާރުގެ އިސްތަންބޫލް، ހިތްވަރުގަދަ މުސްލިމް ލީޑަރު ސުލްޠާން މުޙައްމަދުލް ފާތިޙު ފަތަޙަ ކުރެއްވީ އެކަލޭގެފާނުގެ އުމުރުފުޅުން އެންމެ 21 އަހަރުގަ. އިމާމް ޝާފިޢީ، އިމާމް ނަވަވީ، އިމާމް ބުޚާރީ، އިމާމް ތައިމިޔާ ފަދަ ދުނިޔޭގެ ފެންވަރު، ދުނިޔޭގެ ލެވެލްގެ ބޮޑެތި ޢާލިމުން އެބޭފުޅުންގެ ޓީނޭޖް އުމުރުގަ ޤުރުއާން ހިތުދަސްކުރައްވާ، އަދި 30 އަހަރުފުޅު ފުރިހަމަވުމުގެ ކުރިން ދުނިޔޭގަ މިހާރު އަޅުގަނޑުމެން ބޭނުންކުރާ ބޮޑެތި އިސްލާމީ ފޮތްތައް ލިޔުއްވާ އެ ފޮތްތައް ޝާއިޢުކުރެއްވި. ވީމާ، އުމުރުގެ ހަގުކަމާއެކުވެސް، ނުގުޑާފަދަ ޢަޒުމަކާ ހިތްވަރަކާއެކު، ޢިލްމު އިތުރަށް ހޯދުމަށްޓަކާ ގަދައަޅާ މަސައްކަތްކޮށްފި ކަމަށް ވާނަމަ، މި ބަޔާންކުރި އިތާ މުތެއްފަދަ ޢިލްމުވެރިންނާ ނަން ހިނގާ ބަޔަކަށް ތިކުދިން މުސްތަޤްބަލުގަ ވާނެކަމާ ދޭތެރޭގަ އެއްވެސް ޝައްކެއް ނެތް. ތިޔަ ކުދިން އަބަދުވެސް ވާންޖެހޭނީ އިސްލާމް ދީނުގެ އަސާސްތަކުގެ މަތީގަ ފައިތިލަ ސާބިތުކޮށްގެން ތިބޭ، ދިވެހި ބަސް ދަމަހައްޓާ، އެ ބަސް ދިރުވާ، ދިވެހި ގައުމިއްޔަތަށް ހިދުމަތްކުރާ މުވާޠިނުންނަށް. ތިޔަ ކުދިންގެ މައިގަނޑު އަމާޒަކަށް ވާން ޖެހޭނީ އެންމެހާ ގޯސް ޢަމަލުތަކުން ދުރުހެލިވެ، ހުރިހާ މީހުންނަށްވެސް އަޅާލާ، ތެދުވެރިވެ، އިޙްތިރާމް ކުރާ، އެއްބާރުލުން ދޭ އަދި ޒިންމާދާރު ދަރިވަރުންތަކަކަށް. އެންމެހާ ޙާޟިރިން، ދިވެހި ގައުމުގެ ކުރިމަގަށްޓަކާ، ފާގަތިކަމަށްޓަކާ މިއަދު ދިވެހި ގައުމު ގޮވަނީ އަޅުގަނޑުމެން އެންމެންގެ އެހީތެރިކަމަށް. ގައުމުގެ ހާލުގެ ދުލުން އެ ގޮވަނީ މި ތުއްތު ކުދީންނަށް ހެޔޮގޮތުގަ ތަރުބިޔަތު ކުރުމަށް، އެ ކުދިންނަށް ހެޔޮ ނަމޫނާ ދެއްކުމަށް، އެ ކުދިންގެ ޢިލްމީ އަދި ދުނިޔަވީ ޙަޔާތުގެ ދަތުރު ހެޔޮ މިސްރާބަކަށް ހޭރިޔާކޮށް، ފޮނި މަންޒިލަކަށް ވާސިލުވުމަށްޓަކާ، އެ ކުދިންނަށް މަގުދައްކަން ތިބި މުރުޝިދުންނަކީ، މުޝްރިފުންނަކީ، މުޢައްލިމުންނަކީ، އަދި މުއައްދިބުންނަކީ އަޅުގަނޑުމެން. ވީއިރު ހެޔޮލަފާ މަގަށް އެންމެ ފުރަތަމަ މަގު އިޚްތިޔާރު ކުރަންވީ ބަޔަކީ ހަމަ އަޅުގަނޑުމެން. އަޅުގަނޑުގެ ދުޢާއަކީ، ތިޔަ އެންމެހާ ލޮބުވެތި ދަރިވަރުންނަށް އަބަދުވެސް ކުރިއެރުމާ ފާގަތިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. އަދި މި ސްކޫލުގެ އިސްތިރާތީޖީ އަމާޒުތަކަށް ވާސިލުވުމަށްޓަކާ މި ސްކޫލުން މިކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތްލައްވާ، ޢިލްމީ ގޮތުން މި ސްކޫލަކީ ދަރިވަރުން ޢިލްމީ އަރުތައް ޙާޞިލުކުރާ ޢިލްމީ ހިޔާވައްސަކަށް ވެގެން ދިޔުން. ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް ބާއްޖަވެރި، ވަރަށް ނިޔާމަ ދުވަސްތަކަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.